Hi, welcome back to our YouTube channel Chittoor Nature. This is your Madanapalli. Top 5 places near to our Chittoor district, and they are top 5. పార్క్ అనేది చాలా మంచి ప్రదేశం. మీరు చూడొచ్చు, అక్కడ పోతే చాలా అంటే చాలా జంతువులు ఉన్నాయి. అది మనకు తిరుపతి సిటీలోనే ఉన్నది. అక్కడ మీరైతే చాలా జంతువులు చూడొచ్చు, లైక్ సింహాలు, పులులు, జిరాఫీలు, గొర్రెలు, పాములు, ప్రతి ఒక్కటి చూడొచ్చు. విజిట్ చేయండి ఖచ్చితంగా. అండ్ టాప్ 4th లో ఉన్నది మనకు చంద్రగిరి కోట. చంద్రగిరి కోట మనకు నియరెస్ట్ చిత్తూరు డిస్ట్రిక్ట్ అండ్ తిరుపతి సిటీ పక్కనే ఒక 5 kilometers లో ఉన్నది. అండ్ ఇదైతే మనకు చంద్రగిరి కోట 11th century లో కట్టారు. అండ్ విజయనగరం ఎంపైర్స్ వాళ్ళు కట్టారు. అదే చాలా అంటే చాలా అద్భుతంగా ఉంటుంది కోట అనేది. ఖచ్చితంగా విజిట్ చేయండి తిరుపతికి వచ్చినప్పుడు. టాప్ 3 ప్లేసెస్ లో అయితే మనకు గురంకొండ ఉన్నది. గురంకొండ 1714 లో అబ్దుల్ నబీ ఖాన్ నిర్మించారు. అది మనకు నియరెస్ట్ కడప ఉన్నది, అన్నమయ్య డిస్టిక్. అండ్ టాప్ 2 ప్లేస్ లో అయితే మనకైతే మదనపల్లి హాస్లీస్ ఉంది. మదనపల్లి నుంచి మనకు 20 kilometers లోనే ఉంది హాస్లీస్ అనేది. అక్కడైతే మీరు అక్కడ నుంచి మీరు పోతా ఉంటే బైక్ లో అయినా కార్లో అయినా పోతా ఉంటే కొండల మధ్యలో నుంచి వ్యూ చాలా అంటే చాలా బాగుంటుంది. అక్కడ నుంచి మీరు ఇండియా మ్యాప్ అనేది ఒక చేను దగ్గర ఇండియా మ్యాప్ అనేది మీరు చూడొచ్చు. అండ్ ఇంకా చాలా మంచి ప్రదేశాలు ఉన్నాయి. అక్కడ మీరు ఫొటోస్, వీడియోస్, వెడ్డింగ్ షూట్స్ ప్రతి ఒక్కటి చేసుకోవచ్చు. చాలా అంటే చాలా మంచి ప్రదేశం. అండ్ టాప్ 1 లో వచ్చేది తలకోన. ఇదైతే మాకు చాలా అంటే చాలా ఇష్టమైన ప్రదేశం. ఇక్కడైతే మీరు చాలా ఎంజాయ్ చేయొచ్చు. మేమైతే 200 times అయినా పోయి ఉంటాం. మా ఇంటి దగ్గర నుంచి అయితే ఓన్లీ 25 kilometers ఫ్రమ్ rompicherla టు తలకోన. అక్కడైతే మీరు వంటకాలు చేసుకుని తినొచ్చు. చాలా ప్రదేశాలు ఉన్నాయి, లైక్ వాటర్ ఫాల్స్, తలకోన వాటర్ ఫాల్స్ ఉంది, నలకోన ఉంది, కింద స్విమ్మింగ్ పూల్ ఉంది. అండ్ అక్కడైతే మీరు గెస్ట్ హౌస్ ఉంది, నలకోన ఉంది. నలకోన కూడా ఖచ్చితంగా విజిట్ చేయండి. పైన వాటర్ ఫాల్స్ దగ్గర అయితే మీరు చాలా ఎంజాయ్ చేస్తారు. Please subscribe our YouTube channel. Don't forget to like the video. Thank you.